弥陀佛，阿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 弥陀佛。阿弥陀佛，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 阿弥陀佛。阿弥陀佛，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 阿弥陀佛。阿弥陀佛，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 陀佛，阿弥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 。阿弥陀佛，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 阿弥陀佛。阿弥陀佛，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 阿弥陀佛。陀佛，阿弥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 陀佛。陀佛，阿弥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 陀佛。弥陀佛，阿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 弥陀佛，陀佛，阿弥陀佛，阿弥陀佛，弥陀佛，阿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 弥陀佛。阿弥陀佛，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 陀佛，阿弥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 陀佛。陀佛，阿弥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 陀佛。陀佛，阿弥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 陀佛。陀佛，阿弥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 陀佛。弥陀佛，阿弥陀佛，阿弥陀佛。